계절이 지나간 자리, 풍경도 옷을 갈아입습니다. 수줍게 가을이 찾아온 정읍 내장산으로 갑니다. 내장산으로 접어드는 길목, 찾아온 이들을 한 발 먼저 반겨주는 건 너그러운 호수입니다. 잔잔한 물결 위로 가을 햇살이 부서지는 풍경. 지난 여름 무더위 때문에 조금 늦게 찾아온 단풍이 더욱 반가운데요. 아직 초록이 다 가시지 않은 풍경 속에 군데군데 붉게 물든 단풍. 이맘때에만 만날 수 있는 풍경이라서 더욱 냅득합니다. 소리 없이 스며든 가을은 작은 연못가에서도 느낄 수 있는데요. 마치 꽃처럼 피어난 단풍이 투명한 물에 비춰 색다른 장관을 연출합니다. 고맙습니다. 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 깊은 산속 수둡게 찾아온 가을의 한자락입니다.